สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาปล่อยเลขตัวเดียวเนาะพี่น้องเนาะ สำหรับเลขวิ่งเนาะ ไปลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 16 กุมภาพันธ์ 69 เด้อพี่น้องเด้อ สำหรับเลขวิ่งตัวเดียวเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สิได้วิ่งตัวใดเนาะพี่น้องเนาะ สำหรับเลขวิ่งตัวเดียวเนาะพี่น้อง เชื่อบ่พี่น้อง ก็ยังได้หกคือเก่าเนาะ สำหรับเลขวิ่งตัวเดียวก็ให้วิ่งหกคือเก่าเนาะพี่น้องเนาะ สำหรับเลขวิ่งตัวเดียวเด้อพี่น้องเด้อ 16 69 สำหรับลาวพัฒนาเนาะ เลขวิ่งตัวเดียวเด้อพี่น้อง สำหรับเลขวิ่งตัวเดียวเนาะพี่น้องเนาะ นี่สูตรเลขวิ่งตัวเดียวเด้อพี่น้องเด้อ ให้วิ่งหกตัวเดียวเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง สำหรับเลขวิ่งตัวเดียวหลุดพี่น้อง หลุดหกตัวเดียวเนาะ เพราะว่าหกมันมาหลายเนาะพี่น้องเนาะ งวดที่แล้วนี่หกมาเต็มๆเลยเนาะ มาเบิ่งนำกันเนาะ สำหรับงวดนี้เนาะ หกสิมาอีกบ่พี่น้อง เอาก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ สำหรับหกมาเนาะ ถ้าหกมามันสิมีเนาะ 60 62 64 65 67 69 นี่เด้อพี่น้อง ถ้าหกมาเนาะ ถ้าหกมาก็สิมี 60 62 67 69 เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเด้อพี่น้องเด้อ ในไผมักก็จั่งตามเนาะ บ่มักก็เลื่อนผ่านเนาะ สำหรับชุดสามตัวเนาะพี่น้องเนาะ ที่บ่าวมักก็คือ 264 นี่คือชุดสามตัวเนาะที่มักเนาะพี่น้อง 264 269 อันนี้คือชุดสามตัวเด้อครับเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ